హలో అండి, అందరికీ మంచూరియా అనగానే వెజ్ మంచూరియా, చికెన్ మంచూరియా గుర్తొస్తే ఈరోజు మనం వెరైటీగా ఎగ్ మంచూరియా ట్రై చేద్దాం. ఎగ్ మంచూరియా స్టాల్స్ కూడా బయట చాలా తక్కువగా ఉంటాయి. సో ఇంకా మేమే యూట్యూబ్లో చూసి ట్రై చేసాం. నేను ఒకదాన్నే ట్రై చేసేద్దాం అని చాలా ఆవేశంగా స్టార్ట్ చేశాను ప్రాసెస్. తర్వాత మధ్యలో మమ్మీ హెల్ప్ కావాల్సి వచ్చింది. అలా మమ్మీ హెల్ప్తో సక్సెస్ఫుల్గా ఎగ్ మంచూరియా అయితే కంప్లీట్ చేశాను. చాలా టేస్ట్ అయితే చాలా బాగా వచ్చింది. నేనైతే వర్త్ ట్రయింగ్ అని చెప్తాను. మీరు కూడా ట్రై చేయండి, ఎందుకంటే చాలా సింపుల్ ఇంగ్రీడియంట్స్తో సింపుల్ ప్రాసెస్తో అయిపోతుంది. అండ్ టేస్ట్ కూడా చాలా బాగా నచ్చుద్ది. ప్లస్ బయట ఫుడ్ కాదు కాబట్టి హెల్త్ కూడా మంచిది. బాయ్.